시간 없을 때 냉장고에서 바로 나왔는데 반응 제일 좋았던 구성입니다. 이런 조합 계속 보고 싶으시면 구독, 좋아요 부탁드려요. 베지터블 메들리, 슬라이스된 샐러리, 방울토마토, 당근, 오이, 파프리카 구성이라 손질 없이 바로 꺼내 쓰기 좋습니다. 브라타 샐러드 그냥 올려서 칼로만 갈라줘도 분위기가 확 살아납니다. 베지터블이랑 같이 내놓기 딱 좋은 조합이에요. 훈제 연어 스테이크, 프리미엄 연어를 오크나무로 훈연한 제품이라 살짝만 데워도 향이 확 퍼집니다. 샐러드에 올려도 좋고 초밥이나 샌드위치로 활용해도 잘 어울려요. 샐러드랑 같이 시식해봤는데 입안 가득 퍼지는 훈연 향이 좋았습니다.